안녕하세요. 한밤중의 울음소리에 오신 것을 환영합니다. 오늘 밤 여러분을 어둠 속으로 안내할 준비가 되어 있습니다. 지금부터 우리가 틈어마 이야기는 음산한 기밀과 두려움이 얽혀 있는 곳, 고요한 밤에 속삭이는 미령들의 목소리가 들리는 장소입니다. 과연 여러분은 이 불가사의한 이야기 속으로 발을 들여놓을 용기가 있으십니다. 소름 돋는 순간들이 여러분을 기다리고 있습니다. 이야기가 시작되면 눈을 뗄 수 없을 거예요. 자, 이제 함께 이 신비로운 여정을 시작해볼까요? 뭐가 이상해? 살 수 없잖아. 성관계는 자연스러운 거야. 저치 초보질. 그럴들 즐겨라. 다 그렇게 어른이 되어가는 거다. 너라는 거죠. 농담이 아니라 진짜 이상하다 보면. 쉬운 문제라면 넌 제 시간을 잘못 찾았다. 아니, 여기서 쓰는 게 가지야. 그게 사실 옆집에는 노인분이 사셨는데 지난주에 돌아가셨어. 그러니까 지금 아무도 살지 않는 집에서 장난하는 소리가 들리고 있다는 거야. 저녁 고양이라도 들어와 있는 거겠지. 새로운 거주자일 가능성은? 그럼 벽을 팡팡 쳐보는 거 어때? 돈을 떼고 들어갈 틈이 없어. 열쇠는 물론 잠겨있을 거고. 새로운 거주자는 아니야. 나도 처음에는 그렇게 생각했는데 이전에 살던 사람 이름으로 편이나 신문이 돈 앞에 엄청나게 많이 적혀있어. 일반적으로 저런 건 정리하잖아. 이설을 읽는 거면. 그리고 벽을 쳐봤지만 소리는 못지 않았어. 베란다에 있는 데서 들여다봤지만 저텐도 없는 텅빈 전원들. 아니 너무 깜깜해서 아무것도 안 보였어. 시원하. 그럼 그 장 너머에서 들리는 소리 아니야? 아니, 물리적으로 들리려나? 이건? 절대로 들리. 저기가 아까 외출하면서 잠문 앞에 귀를 대고 안의 소리를 들어봤어. 잠소리도 안 들리기에 이제 끝났나? 생각하고 잠이 돌아왔더니 벽 너머에서 그 소리가 계속 들렸어. 위쪽과 아래층은 창문 밖에서도 들리는 거야. 베란다나 복도로 나가면 그 소리도 들리지 않아. 기분 나빠. 그럼 벽 안에 있단 건가? 뭐요? 이거 질절임? 아직도 들리려? 아직도 들림. 조절스러운 베이프니 소리 같다 말. 그런 게 벌써 30분째 들리고 있어. 아직도 들린다는 우선 아는 사람을 들어오는 게 어때? 청청이랑 가능성도 있으니. 그렇죠. 우선 친구한테 전화해야겠어. 이 새끼 두명 친관송이 맞임? 일이 있네. 너 몇 층에 살아? 가서 초인종이라도 둘러봐. 일단 친구에게 전화했더니 와주기로 했어. 2층짜리 아파트의 2층 가장 안쪽 기둥위에 정했고 좀 더 잘 수밖에 없으려나. 아까부터 왠지 소리가 점점 더 스치고 있고. 잠시 뒤. 얘들아, 나 너무 무서워. 이제 더 이상은 안 될 것 같아. 조금 소리가 더 커진 것 같아서 나왔더니 조금 너무 조용해서 저에 기어다니는 소리까지 들릴 것 같다고. 그리고 잠으로 뛰어들어와서 벽에 귀를 대고 서 있어. 무슨 AV 같은 소리인데 딱 여자의 신음소리만 들리고 있어. 그리고 또 하나, 날 수 없는 소리. 저건 손등기 소리 같기도 한데. 그래도 용기 내서 다시 한번 가볼게. 복도 말고 베란다로 들어가봐. 달리인한테 열쇠부터 빌리고. 야, 장례? 이 새끼 언제 온? 죽은 거 아닌? 이 똥구를 못 보는 거 왜 이렇게 많이 끌려있음? 널 소설인데 나왔어. 어서 무슨 일 있었어? 손이 떨렸어. 등쳐치기가 힘들다. 초인종 눌러봐도 울리지 않아서 눈을 쾅쾅 쳐봤지만 아무 반응이 없었어. 그런데 그러던 중에 갑자기 문틈에 꽂혀있던 인편물이나 식물들이 만쪽으로 쏙 빨려 들어갔어. 저 이제 싫어. 싫? 뭐냐? 진짜냐? 이 새끼들 좀 쓰네? 적당히 무서워졌다. 소리가 멈췄다? 무슨 일이지? 일단 앞서쪽 전린이한테 전화를 해봐. 우선 네방 현관 열쇠는 잠겨있음? 아직도 목소리가 들리음? 대체 친구는 언제 도착해?
등을 뜯어서 잠갔어. 열쇠 잠갔어. 그리고 소리는 안 나. 친구를 수초처럼 10분 정도 부르니까 이제 곧 올 거야. 이제 세척기 돌아가는 소리 같은 게 들려. 이제 싫어. 저 어떡해. 사장님, 저냥 누가 살고 있는 거 아님? 불빛이라거나 뭐 그런 건 안 보이는 거는? 친구는 더 뒤졌냐? 이제 죽이는 건 너무 두서워서 들이야. 아까 저기 계란장에 있어. 불빛이 켜져 있지 않은 건 저긴 있어. 저텐도 없고 엄청 캄캄했어. 친구는 시도도 소리 들린다. 지금인 것 같아. 이거 아무래도 진짜 같기도 하네. 친구 왔어. 지금 베란다에서 옆집 들여다보고 있어. 그런 거에서 손전등으로 들여다보는 거 어때? 친구가 잠깐 베란다에서 더도 깜깜하고 소리도 안 들린다면서 증거가 보겠대. 뭐야 이 용감함은? 아니 근데 아까 눈 안쪽으로 신문이 들어갔다는 건 안에 사람이 있다는 증거잖아. 그럼 안에 누가 있는 거 아니야? 저쪽에 보이는 짐을 정리하러 온 걸지도. 근데 침입은 진짜 그만두는 게 좋아. 경찰에 신고될 수도 있어. 윗몸 말이 낫긴 해. 안에 사람이 있다면 덤질지. 하지만 없다면 진짜 무서우니까 그만해주세요. 짐을 쿵쾅 지돌리는 소리가 났는데 아마 친구가 옆집 문 노크하는 소리인 것 같아. 지둥지둥 하는 듯? 친구 왔는데 그 집에 들어가진 않았대. 지금 친구는 옆집 잔응이 없다 말하면서 짠키핀 근처에 있어 잠대 침고 있어. 세탁기 소리 같은 건 다시 들리고 저게 귀를 대어보면 자국 등치것 같은데. 저 앞서만 정리를 해보자. 옆단에서 아망거리는 소리가 들린다. 드러스 선풍기 같은 소리. 초인종을 울려도 소리가 안 난다. 근데 문에 있던 우편물이 안쪽으로 빨려 들어다. 치는 소리가 사라졌다. 대신 세탁기 같은 소리가 들리기 시작. 친구가 노크해도 보다는 입도에선 소리가 안 들린다. 하지만 집에선 소리가 들린다. 가로 열고 뭔가 있다. 감자. 이 정도는 정리 괜찮음? 이제 긴 앞에 별 떨어놓는 게 친구인데 큰. 그래도 정리는 나쁘지 않은 듯? 이제 절개인 불러서 세면에서 들어가거나. 그 전에 그 소리가 아래쪽에서 나지 않는다는 건 벌써 확인한 거냐? 아래층은 자고 있는 것 같아. 제 귀를 대봤지만 소리는 전혀 나지 않았어. 친구가 너무 용자라서 내가 2층으로 돌아왔을 때 집에 달리는 리어구멍을 열어서 관을 들여다보고 있다. 근데 아무것도 안 보였대. 잠깐 뭔가 딱딱한 걸 바다에 떨어뜨린 듯한 소리가 났어. 님들 이거 뭐임? 존나 무섭게 물고 있네? 스노클인가? 결국 들어갈 건지 안 들어갈 건지 확실히 해라. 자기 어떻게 들어가라고? 계란장으로 들어가라고? 안 그래도 친구가 천막이 있는 곳에서 손을 들려 사진을 찍어보시다. 하지만 손이 자치져 너무 어두워서 눈이야. 이거 왠지 점점 위법적인 느낌이? 잠깐 전부터 눈이 자치는 소리 같은 게 들리고 있어. 진짜 사람이 쓸고 있는 듯한 실물 소리이 들려. 근데 집 베란다로 침입 같은 건 무서운데 더 사람이 쓸지 않는다는 더 점쟁이. 어떻게 하면 좋을지 모르겠어. 아니 대답답하네. 집주인한테 몇 번을 죽어서는지 들어보면 될 거 아냐. 경찰에 전화해서 사람이 없어야 하는 집에 누가 있는 것 같습니다 라고 말해라. 집주인 지금 새벽이니까 일이야. 일단 전화는 알고 있지만 자택번호도 아닌 것 같으니까. 경찰은 신고를 해볼. 경찰한테 전화해도 이런 건 식을 거라 생각했는데 사람이 있는 것 같다고 하는 지은아. 지금 전화해본다. 냉정하게 생각하자고. 이상일 근처에 이사 온 사람이 있다면 독투 하면 나올 거야. 실물소음이 들기 시작했다는 건 지금 일어난 걸지도 몰라. 지설에 녹화한 건 못 들었을 가능성도 있어. 저기 쯤들도 요전이요? 소리는 들리지만 여전히 불빛은 보이지 않아. 잠깐 나갔을 때 혹시 몰라서 전지양 보고 왔는데 제이씨 움직이지 않았어. 세탁기나 뭐든 움직이고 있다면 제이씨가 올라가면 되잖아. 그리고 딱히 성격은 전혀 없잖아.
여자라고 하면 괜히 더 닥치라는 소리만 들을 것 같았어. 죽지 않았어. 근데 일단은 여자야. 좋아. 경찰한테 전화도 할게. 그리고 오늘은 친구 집에서 자고 해. 이제 정말 둘이야. 우리가 익숙해질 것 같아. 이런 바보 같은 글을 따라와줬어. 고마워. 니들이랑 대화하지 않았다면 너무나 무서워서 견딜 수 없었을 거야. 근데 여자라면 친구는 무슨 친돈? 이 시간대에 온다던 거는 건 너한테 저런 손친이 있는 것 같은데? 빨리 경찰에 전화부터 해라. 친구도 덤성이니까 들어올 일은 없어. 그런 건 안심이야. 전화 지금 했어. 취소 같은 거 들어보더니 의외로 적용 좀 지금 쪼빙해보겠습니다 라고 하더라. 내 휴대폰으로 따로 보고해주겠다고 했어. 뭘 친구도 여자인들 괜히 용서 지멍색인걸? 그래서 친구는 지금 뭘? 이제 끝난 건가? 댓글이 없네? 그나저나 잠에서 나올 때 조심해라. 그 정체불명의 임시에 사각에 써있을지도 몰라. 아, 늦어서 미안. 짐 챙기고 있었어. 이제 나갈 거야. 더 이상 이런 분이 있기 싫어. 사각에 있다는 글 보고 또 엄청 지를 뻔했다. 아마 진짜 조금 셌을지도. 야, 자더라도 제대로 보고해주고 이제 나까지 잘 수 없게 되었다고. 일단 다시 올게. 따라오셔서 고마워. 너희도 얼른 지라. 다음날 나 왔어. 기다렸다. 그래서 어떻게 됐어? 그래서 경찰한테서 특별한 연락이 없어서 일단 친구 집에서 잤어. 근데 지금은 경찰서에 와 있어. 다음은 여기서 나간 뒤에 적을게. 왜? 잠대로 신고담하기라도 한 건가? 역시 안함에 사람이 있었나? 오히려 좋아. 이대로 옆집에 사람이 있어서 되려 신고담을 떠는 정대라면 이한텐 미안하지만 오늘은 편히 잘 수 있을 것 같다. 근데 얘 웃긴 하냐? 시간이 너무 끌리는 듯? 체크 이딴 글을 믿니? TN 아니 않지. 지금 집에 왔어. 이렇게 경찰서에서 조사받다가 너무 졸려서 딱 2시간만 잡아왔어. 일단은 니들이 말한 것처럼 옆집에 사람이 살고 있었어. 그 사람은 원래 이웃에 살던 노인분과 신전에 사이좋게 지내던 할머니였고 따로 열쇠를 가지고 있었대. 이웃집 노인분이 죽은 뒤 일요일 그쯤부터 자사도구를 옮겨와서 살기 시작한 것 같아. 서로 가족이나 친척도 없어서 생활보호를 드리며 살아오셨다고 하네. 역시 이런 결말인 거. 저희니요 오늘은 잘 수 있겠어. 노잼. 그래도 저라는 아니었네. 괜히 잘 있던 할머니만 놀라셨겠네. 이제 민폐 그만. 자서 서버부터 해놔. 내가 왜 경찰서에 와서 지금까지 조사를 받았냐면 전령 이웃집 노인이 죽은 뒤로 할머니가 들어와 살고 있었지만 그 할머니 이미 죽어 있었대. 이불 위에서 누워 있었는데 사후 2~3일 정도 지난 상태였다고 했어. 게다가 내 신고로 경찰이 갔을 때 문 열쇠가 잠겨있지 않았다는 말도 들었어. 무서워서 문 손잡이는 전혀 건드리지 않아서 몰랐는데 만약 내가 잠에 들어갔으면 시체를 개조했을지는 먼저 생각하니 너무 무섭다. 쉣! 도둑사라는 건가? 아니, 저런 어제 그 소리는 뭐야? 생활소음이 들렸다는 것에 대한 아무런 설명도 되지 않는 상황이야. 경찰도 그 점에 대해선 완전히 무시하고 있어. 내가 그건 몰랐던 거죠? 라고 물어봐도 예? 라는 반응밖에 하지 않아. 지금 친구랑 집에 돌아왔지만 소리는 더 이상 들리지 않아. 내가 없는 동안 옆집은 경찰이 대충 정리한 것 같다. 하지만 나는 이제 이런 곳에서 살 수 없어. 점점 부동산에 갈 생각이야. 나 오늘 어떻게 자냐? 무서워. 처럼 결국 그거 몰랐던 거지? 이제 이야기가 끝났습니다. 여러분은 이 음산한 비밀을 어떻게 생각하시나요? 여러분의 생각과 이 이야기에 대한 해석을 아래 댓글로 공유해주세요. 좋아요와 구독 버튼도 잊지 마세요.
더 많은 소름 끼치는 이야기로 돌아올 수 있도록 여러분의 응원이 필요합니다. 한밤중의 울음소리와 함께 해주셔서 감사합니다. 다음 이야기를 만날 때까지 편안한 밤 되세요.